ముగ్గురు మనగాళ్ళు కొత్త పిక్చర్ ఏదైతే తీసిందో దీని డైరెక్టర్ నిజామాబాద్ జిల్లా చెందిన వ్యక్తి. గతంలో కూడా 2 పిక్చర్లు తీసిన అనుభవం ఉంది. పేరు అభిలాష్ రెడ్డి. ఈ ముగ్గురు మునగాళ్ళు పిక్చర్ అయితే తీసిండ్రో ఈ ముగ్గురు మునగాళ్ళు గతంలో కాకుండా ఒక వెరైటీగా కొత్త తరహాలో తీసినటువంటి చిత్రం. మంచి సందేశాత్మక చిత్రం కాబట్టి దీన్ని ప్రతి ఒక్కరూ ఆశీర్వదించాలి. వీళ్ళని కొత్త వాళ్ళు కాబట్టి, యువకులు కాబట్టి అందరూ ఆశీర్వదించాలి. ముగ్గురు మునగాళ్ళు అంటే వీళ్ళు యాక్చువల్లీ మూగ, చెవిటి, గుడ్డి వాళ్ళు కాబట్టి ముగ్గురు కలిసి మంచి కామెడీ ఉన్న కామెడీకి తోడు చాలా తెలివైనటువంటి పాత్రలో వీరు ఒక మర్డర్ కేసును ఛేదించడం ఇవన్నీ చూడడానికి చాలా బాగున్నాయి. ఎందుకంటే చూస్తేనే అర్థమవుతుంది కాబట్టి ప్రతి ఒక్కరూ ఈ పిక్చర్ను చూడాలా, బాగా ఎంకరేజ్ చేయాలని నేను రిక్వెస్ట్ చేస్తున్నాను. ఎందుకంటే నేను ఆ ప్రాంతవాసిని కాబట్టి ఆ పిక్చర్ కూడా చూడడం జరిగింది. చాలా బాగుంది. ఈ పిక్చర్ను అన్ని ప్రాంతాల్లో ప్రజలు తప్పకుండా చూసి వీళ్ళను ఆశీర్వదిస్తారని నేను భావిస్తున్నా. మంచి సక్సెస్ఫుల్ పిక్చర్గా కూడా ఇది మంచి పేరు వస్తుందని కూడా నేను భావిస్తున్నాను. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.